এহনো সিঙ্গেল আছন না? মনর মতো কিয়ারে তোয়াই ন ফাইতে লাইগ্গন? অ, এবার সিঙ্গেল থাইবার টেনশন ফেলাই দন এক্কু ঝাটকায়। প্রযুক্তির আধুনিকতার ছোঁয়া এহন বদলাই দের মানুষর বউত কিছু। এতদিন অনলাইনত কিংবা অ্যাপত ফা যাইতো গার্লফ্রেন্ড, আর এহন অ্যাপর মাধ্যমে ফা যাইবো বয়ফ্রেন্ড। ইদানিং এরহম উগ্গা অ্যাপ ডেভেলপ গইজ্জে ভারতীয় প্রযুক্তিবিদ কৌশল, যার নাম দেয়া অইয়ে rent a boyfriend app. এই অ্যাপসর উদ্যোক্তা জানাইয়ে, তে নিজেও একসময় গার্লফ্রেন্ড জোগাড় গরিত ন ফারি বউত টেনশনত আছিল। বান্ধবী ভাড়া লন হইলে ফইলাদি মাইনষে বেফারগান খুব হারাফ ভাবে চাইতো। ইয়ানল্লাই আপাতত rent a boyfriend দিয়েনে শুরু গইজ্জে বুলি জানায় এই অ্যাপর উদ্যোক্তা। Excuse me, वो आपके दिल में जाने का रास्ता किधर से है? এই অ্যাপর মাধ্যমে যে কেউ চাইলে বয়ফ্রেন্ড ভাড়া লইত ফারিবো। বয়ফ্রেন্ডর যোগ্যতা অনুযায়ী ফত্যেক ঘন্টাত দন ফরিবো নির্দিষ্ট উগ্গা অ্যামাউন্টর টিয়া, যিবা অইত ফারে 500 টিয়াত্তুন 2500 টিয়া ফইয্যন্ত। তবে চাইলে আম আদমিও ভাড়া ফন যাইবো বয়ফ্রেন্ড হিসাবে। ঘন্টায় দন ফরিবো মাত্র 300 অইতে 400 টিয়া। আর এই টিয়ার কিছু অংশ দেওয়া ফরিবো ওই সংস্থারে। যে নারী বয়ফ্রেন্ড ভাড়া গরিবো, তার নাম আর সমস্ত তথ্য গোপন রাহা অইবো। তবে বয়ফ্রেন্ড বুক গরিবার ক্ষেত্রে কিছু নিয়ম নীতি মানি চলন ফরিবো। চীন জাপানর ফর আপাতত ভারতর মুম্বাই ও পুনে শহরত এই সেবা চালু গরা অইয়ে। তবে আল্লার বউত রহমত, এই অ্যাপ আঁরার বারোআলিয়া চিটাঙত এহনো ন আইয়ে। এই ধরনর অ্যাপ আই আঁরার মুমিন বান্দা অলর যেন চরিত্র হনন গরিত ন ফারে, এই ব্যাপারে আঁরা বেয়াগ্গত্তুন দোয়া গরন দরহার। Desk news, C plus TV.